Hello, hi, how are you? Good morning, all. Say good morning, Mani. Good morning. Good morning, everyone. Good morning, everyone. Yeah, ఇది వైజాగ్లో అనమాట లాస్ట్ డే ట్రిప్. ఇంకా మార్నింగే పిల్లల్ని లేపి కార్లో కూర్చోబెట్టేసి తీసుకెళ్తున్నాము. ఎక్కడికి అంటే ఎక్కడికి వెళ్తున్నాము? హార్బర్కి. బీచ్ హార్బర్, Fish harbor. ఫిషింగ్ హార్బర్కి వెళ్తున్నాము, వైజాగ్ పోర్ట్కి. యాక్చువల్గా పోర్ట్కి లోపలికి అలో లేదు, జస్ట్ ఫిషర్స్ హార్బర్ అయితే ఎవరైనా వెళ్ళొచ్చు కదా, జనరల్గా వెళ్ళి చూద్దాము అన్న ఉద్దేశంతో అయితే వెళ్తున్నాము. ఎర్లీ మార్నింగ్. మైకక్క వచ్చిందా? మైకక్క వాళ్ళు రాలేదు, పడుకున్నారు అప్పుడు ఆ టైంలో. సో మా ట్రావెల్ మైకక్క వాళ్ళు ఆల్రెడీ లాస్ట్ టైం ట్రిప్లో వెళ్ళినప్పుడు వెళ్ళారంట ఫిషింగ్ హార్బర్కి. సో ఇప్పుడు మనతో రావట్లేదు, ఓన్లీ మనమే వెళ్ళి చూద్దాం ఏమేమి ఫిషెస్ ఉన్నాయి, ఎలా వెళ్ళాము ఏంటి అనేది. ఓకేనా. ఇది వైజాగ్ రైల్వే స్టేషన్. మనం ఇక్కడ నుంచే కదా వచ్చింది, ఇక్కడే ట్రైన్ దిగి పప్పి వాళ్ళ ఫ్రెండ్ వాళ్ళ ఇంటికి వెళ్ళిపోయాము. ఓకేనా. చూడు, తమ్ముడికి ఇంకా నిద్ర వచ్చేస్తుంది. మ్యాప్ పెట్టేసుకొని వెళ్తున్నాం మనం అందులో కదా. కొంచెం కొత్త ప్లేస్ కదా, హైవే ఎక్కేసరికి భయం వేసింది. అంటే వేరే ఎక్కడికి వెళ్ళిపోతున్నాము అని చెప్పేసి ఆ మ్యాప్ పెట్టుకుంటే వేరే దగ్గరికి వెళ్ళిపోయాము. మళ్ళీ సెట్ చేసేసుకొని వెళ్తే ఒక చిన్న రూట్ చూపించింది, ఫిషింగ్ హార్బర్ అని. వచ్చేసాము ఫిషింగ్ హార్బర్. దట్ ఈస్ ద ఫిషింగ్ హార్బర్. అంటే చాలా చిన్న గల్లీ లాగా ఉంది. అక్కడ బయట అందరూ చేపలన్నీ, ఎండబెట్టిన చేపలన్నీ అమ్ముతున్నారనమాట. నీకు నచ్చలేదా? నీకు నచ్చకపోతే ఏంటి, అక్కడ వాళ్ళు తింటారు బెట. చాలామంది ఫిషెస్ అనేది ఫుడ్, చాలామందికి బిజినెస్ కూడా అది. ఓకేనా. క్రాబ్స్ కూడా ఉన్నాయి చూడు. క్రాబ్ తినాలనిపిస్తుందా? ఓకే, తీసుకుందాం, ఏముంది. అక్కడ చూడు, అతను ఏం చేస్తున్నాడు, కట్ చేసి మళ్ళీ కొత్తలు పెడుతున్నాడు. కాదు, నెట్ అల్లుతున్నాడు ఆయన. ఫిషెస్ని పట్టుకోవడానికి నెట్ రెడీ చేయాలి కదా, అది రెడీ చేస్తున్నాడు. ఆ షిప్లోంచి చూడు, ఫిషెస్ బాక్సుల్లో పెట్టి బయట పెడుతున్నారు బుట్టలు. అక్కడ నువ్వేం చేస్తున్నావు? బిగ్ ఫిష్, పొడుగ్గా ఉంది. షార్క్ ఫిష్ కాదు, పొడుగు ఫిష్. పేరు తెలీదు, కాకపోతే ఆ పొడుగు ఫిష్ని పట్టుకున్నాం అనమాట. నువ్వు తమ్ముడు ఇద్దరు ఆ బుట్టల్లో నుంచి ఫిషెస్ తీసుకొని పట్టుకున్నారు చేయితో. మమ్మీ ఒక ఫిష్కి చిన్నగా మనము వేరే ఫిష్ పెద్దది తీసుకున్నాం కదా. అవును. ఆ ఫిష్ టీతు పెద్ద ఉంది, షార్క్ ఇట్లా ఉంది, షార్క్ కంటే పెద్దగా ఉంది. కొరికిద్ది అన్నుంది, కొరికిద్ది. టీత్ ఉన్న ఫిషెస్నేమో షార్క్స్ అంటాము. అక్కడ వాటికి టీతస్ ఏం లేవు, కానీ వీడేదో చెప్తున్నాడు స్టోరీ. ఇక్కడ చూడండి, ఎండబెట్టిన చేపలు, రకరకాల చేపలన్నీ ఎండబెట్టి అమ్ముతున్నారు. అండ్ మేము ఆ ఫిషింగ్ హార్బర్ నుంచి కొంచెం ముందుకు వెళ్ళాము. వాళ్ళు చెప్పారు ముందుకెళ్ళి కూడా చూడొచ్చు అని చెప్పి. అక్కడ వాళ్ళంతా కూడా చాలా ఫ్రెండ్లీగా, అంటే వచ్చారుగా పట్టుకోండి చూడండి అన్నట్టుగానే అంటున్నారు. అండ్ కొంచెం ముందుకెళ్ళి చూస్తే అక్కడ అన్ని బోట్స్ అన్నీ ఆగి ఉన్నాయన్నమాట. అండ్ బోట్స్ అంటారో మరి షిప్స్ అంటారో తెలియదు. షిప్స్, ఫిష్ క్యాచింగ్ షిప్స్ అన్నమాట. షిప్స్. అక్కడంతా ఐస్ వేసారు. ఐస్ ఎందుకు వేసారు? మళ్ళీ చలి పెడుతుంది కాదు, ఫిషెస్ తీసుకొచ్చి అవి చచ్చిపోతాయి కదా వాటర్ నుండి బయటికి రాగానే, ఐస్లో వేస్తారనమాట. ఫోటోకి ఫోజ్ ఇరా అంటే ఏం చేస్తున్నా చూడు, అన్ని గట్టిగా పట్టుకొని గట్టిగా అన్ని నడిపేస్తున్నా. ఫోటోకి ఫోజ్ ఇరా అంటే ఆ షిప్స్లో ఎక్కి కొద్ది దూరం కూడా తీసుకెళ్తారంట, లోపలికి చూపిస్తారంట. కాకపోతే మేము ఎర్లీ మార్నింగ్ వెళ్ళిపోయాం కదా, అరౌండ్ 8:30 ఆ టైంలో అనమాట. 9 o'clock 9:30కి ఓపెన్ చేస్తామని చెప్పారు. కాకపోతే ఇంకా అంత టైం వెయిట్ చేయలేదు మేము. ఇంకా సరే చూసాం, ఎలాగో షిప్స్ ఫిషెస్ ఇలా పడుతున్నారు, ఇదంతా పోర్ట్ ఇలా ఉంది కదా అని చూసేసి మళ్ళీ రిటర్న్ బ్యాక్ అవుతాం
పోదాము అని కొన్ని వీడియోస్ ఫొటోస్ తీసుకొని రిటర్న్ బ్యాక్ అయిపోయాము. అక్కడ మధ్యలో ఒక స్పాట్లో వ్యూ బాగుంటేను అక్కడ ఆగి కొన్ని ఫొటోస్ తీసుకున్నాము అండ్ పిల్లలతో పాటు. షిప్స్ అన్నీ కూడా ఒక లైన్గా పెట్టారు. ఆ షిప్స్ క్లీన్ చేసుకోవడము అదంతా కూడా చేసుకుంటున్నారు. అంటే మేము దగ్గర నుంచి కొంచెం చూసాము. మరీ ఎక్కువ రోడ్ అయితే ఏం లేదు, చిన్న రోడ్. అంకుల్ చెప్పినారు కదా కింద పడిపోతారని. కింద పడిపోతారు, చిన్న రోడ్డే కాబట్టి ఓన్లీ 2 వెహికల్స్ వెళ్ళే రోడ్ ఉందన్నమాట. దట్టు ఇప్పుడు కొంచెం బాగుంది. ఇంకా అంతకుముందు ఎలా ఉండేదో నిజంగా ఫిష్ మార్కెట్లా ఏంటి గోలా అంటారు చూడండి, అలానే ఉంది. వ్యూ కొన్ని చోట్ల వ్యూ బాగుంది, పర్లేదు. ఒకసారి చూద్దాము పోర్ట్ అంటే ఎలా ఉంటుంది, ఫిషింగ్ హార్బర్ ఎలా ఉంటుంది, ఇవన్నీ కూడా ఫిష్ క్యాచింగ్ షిప్స్ అన్నమాట. నాకు లోపల ఒక చింగురే కనబడ్డది. స్టింగ్రే కనిపించిందా? వాటర్ లోపల ఒక చింగురే కనబడ్డది. అప్పుడు మా వాడికి అక్కడ ఫిషింగ్ హార్బర్లో వాటర్లో చూస్తుంటే వాటర్లో స్టింగ్రే కనిపించిందంట. డిఫరెంట్ ఫిషెస్ ఉన్నాయి, వాటి నేమ్స్ కూడా వాడు క్యాచ్ చేస్తున్నాడు. క్రాబ్స్ కనిపించాయి. ఇది స్టింగ్రే, వాడు అన్న స్టింగ్రే అయితే అదే అన్నమాట దాని పేరు. అలా బుట్టల్లో వేసి మరి ఆ ఫిష్ పెద్ద ఉంది, టీత్ ఉంది అని చెప్పావు. డాగ్కి ఉన్నట్టుగా అదేమో. ఇదే చిన్నగా ఉంది ఇక్కడ పక్కకి. ఇదే మమ్మీ, ఇదే పక్క కాదు. ఇదే చూడు, తమ్ముడు షార్క్ పట్టుకుని దాని కింద ఉంది చూడు అవి. అందులో ఒక ఫిష్కి టీత్ ఉందంట, అందుకే అది వాడు గుర్తుపెట్టుకొని మరీ చెప్తున్నాడు. దానికి చాలా పెద్ద టీత్ ఉంది. అమ్మా ఎంత పెద్ద షార్క్! అదేంటి ఫిష్ మమ్మీ? అది పవర్ ఫిష్. కరెంట్ ఫిష్ అంటారు దాన్ని, పవర్ ఫిష్ కాదు, కరెంట్ ఫిష్ అంటారు. మరి ఏమంటారో తెలీదు. కరెంట్ ఫిష్ ఏదో చెప్తున్నాడు ఇంకా మా వాడికి తెలిసిందల్లా. హలో, హాయ్. మా వాడు హెల్ప్ చేశాడు వాయిస్ ఓవర్ ఇవ్వడానికి ఈ వీడియోలో. ఇంకా వాడికి గుర్తున్న ఎక్స్పీరియన్సెస్ కూడా వాడు షేర్ చేసుకున్నాడు. మోస్ట్లీ ఈ ట్రిప్లో అయితే పిల్లలే బాగా ఎంజాయ్ చేశారు అనుకోవచ్చు. అండ్ వాళ్ళు రిటర్నింగ్ బ్యాక్ మేము కొన్ని ఫిషెస్ తీసుకున్నాం అనమాట. అండ్ పోర్ట్ కూడా చూద్దాం అనుకున్నాం, దట్ ఈస్ అ పోర్ట్ ఎంట్రన్స్, బట్ మాకు అలో లేదు. అందుకని చెప్పేసి మేము ఇంకా రిటర్న్ బ్యాక్ అయిపోయాము. హైదరాబాద్ వచ్చాక నేను ఆ ఫిషెస్ది రెసిపీ ట్రై చేశాను. నేను ఈరోజు ఒక రెసిపీతో మీ ముందుకు వచ్చాను. చాలా రోజుల తర్వాత ఒక రెసిపీ ప్రిపేర్ చేయడం, వీడియో ప్రిపేర్ చేస్తున్నాను. బికాస్ ఆఫ్ ఇది రేర్ రెసిపీ కాబట్టి నేను ఎప్పుడు చేయలేదు, వండలేదు. ఏంటంటే ఎండు రొయ్యల కర్రీ. ఈ రొయ్యలు ఉన్నాయి కదా, వీటన్నింటినీ క్లీన్ చేసేసుకోవాలన్నమాట. ఫస్ట్ వీటికి తల తోక ఇవన్నీ ఉంటాయి కదా, అవన్నీ క్లీన్ చేసుకుంటూ ఇలా ఇంతవరకు అయితే ప్రిపేర్ చేశాను. చూద్దాం ఈ రెసిపీ ఎలా వస్తుంది ఏంటి అని చెప్పి. రేర్ రెసిపీ కాబట్టి ఇది వీడియో తీస్తున్నాను నేను. ఫస్ట్ దీన్ని క్లీన్ చేసుకోవాలి, లేదంటే చేదు వచ్చేస్తుంది. నేను యూట్యూబ్లో చూసి నేర్చుకున్నాను. ఇది చాలా టైం పట్టింది ఇవన్నీ రొయ్యలన్నీ క్లీన్ చేసుకోవడానికి. అండ్ తల తోక అండ్ కాళ్ళు అవన్నీ తీసేసి వాటిని కొద్దిగా రోస్ట్ చేసేసి కూరగాయలన్నీ ప్రిపేర్ చేసుకున్నాను అనమాట. మా చిన్నోడితో చెప్పిద్దాము అన్నీ అనుకున్నాను, కానీ వాడు ఇంకా వీడియో తీస్తుంటే అసలు నోరు కూడా అసలు తెరవలేదు. అండ్ ఎట్ లాస్ట్ అదైతే ప్రిపేర్ చేశాను. కొంచెం వేడి నీళ్ళల్లో వేసి ఉడకబెట్టినట్టుగా చేస్తే కొంచెం మంచిగా ఉంటుంది అనమాట ఆ రొయ్య అనేది. నేను ఎందుకు 2 గిన్నెల్లో వండానంటే, ఒకటి కారం లేకుండా కూడా చేశాను. అప్పుడప్పుడు మా మనీ తింటాడనమాట ఇలాంటి ఫిషెస్, క్రాబ్స్, రొయ్యలు అని అంటే వాడికి కొద్దిగా ఇంట్రెస్ట్. అండ్ మీన్ వైల్ మా రియాన్ష్ వచ్చేసి స్నాక్స్ అడిగాడు. ఇంకా వాడికి కివి అలా కట్ చేసి ఇచ్చేసాను. అండ్ కానీ చాలా స్టోరీ ఉంది. ఇలాంటి రేర్ ఐటమ్స్ కొంచెం ప్రిపేర్ చేయాలి అని అంటే కొంచెం టైం ఉండాలి. అండ్ కష్టమే, మనం ఎప్పుడు వండం కదా, ఎప్పుడో ఒకసారి వండుతాం కాబట్టి మళ్ళీ ఒకసారి రిఫర్ చేసుకొని ఎలా వండాలా ఏంటని చూసుకొని వండాను ఆ రోజు. ఇదండి మా ఫిషింగ్ హార్బర్ జర్నీ అనమాట. పిల్లలతో పాటే మార్నింగ్ లేచి అక్కడికి వెళ్ళి ఫిషెస్ని చూసి ఆ షిప్పింగ్ అంతా చూసేసి ఇంకా రిటర్న్ అయిపోయాము. అండ్ హైదరాబాద్లో ఇవన్నీ ఉండవు కదా, చూడడానికి కొద్దిగా ఇంట్రెస్ట్గా అనిపించింది.
అండ్ మీకు కూడా ఎప్పుడైనా వైజాగ్ వెళ్ళి టైం ఉంటే ఇలా కవర్ చేయొచ్చు చిన్న చిన్న ప్లేసెస్ని. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్ అండ్ ప్లీజ్ టు సబ్స్క్రైబ్.